안정적으로 잘 되고 있습니다. 자, 그러면 이제 기체를 방향을 틀어서 기체의 방향을 틀어서 앞으로 나가서 이제 한번 기체를 띄워서 체육공원을 한번 찍어보도록 하겠습니다. 기체는 저기 위로, 저기 잘 안 보일 만큼 올라 있었습니다. 오늘은 기체를 보지 않고, 수동 보지 않고 단지 조종기의 화면만을 보면서 기체를 운행해 보도록 하겠습니다. 지금 기체는 저기 위에 보이지 않을 만큼 눈으로는 시각으로는 확인되지 않을 만큼 높은 곳에 잡혀 있습니다. 지금 기체는 저기 위에 70m 고도에서 거의 보이지는 않거든요. 눈으로는 저도 지금 어디 있는지는 알 수가 없습니다. 그래서 여기에서 지금 위에 떠 있는데 이거 화면만을 가지고 계속 조정을 해보도록 하겠습니다. 계속 항공 촬영을 진행시켜 보겠습니다. 지금부터 어디까지 가는가 하면 원인제까지 여기에서부터 거의 한 1km 정도 될 거거든요. 그러니까 1km 정도 되는 원인제까지 한번 촬영을 해 보겠습니다. 바람이 강하다고 비행시 주의하고 촬영하라는 경고가 뜨고 있습니다. 강풍 경고. 지금 강풍 경고가 계속 뜨고 있습니다. 강풍 경고. 그래도 좀 한 번 더 먼 곳으로 한번 날려 보겠습니다. 경고에 지금 이게 떨어졌네요. 전력 부족. 리턴 홈 기능을 눌러 보겠습니다. 리턴 홈 기능, 전력 부족으로 리턴 홈 기능을 눌러서 지금 돌아오도록 리턴 홈 기능을 찍었습니다. 드론과 끊어졌습니다. 다시 앱을 켜서 기체와 연결시켜 보겠습니다. 이게 왜 이러냐, 핸드폰이. 난간이 이게 문제네. 자꾸 끊어지네. 추락할까봐 걱정이 되기는 하네요. 바람 비행시 주의하고 즉시 착륙하기 바란다고 나오고 있습니다. 지금 계속 진행 중입니다. 바람이 불기는 너무 세게 불고 있습니다. 보이지를 않습니다. 나와 드론이 제자리로 잘 오고 있습니다. 이제 저기 보이죠? 이제 한번 전방으로 밀어보겠습니다. 무사히 착륙했습니다.